بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތު މަޖިލިސް ފެށުނީ. ޝަރީއަތު މަޖިލިހަކީ މި ކޯޓުގެ ނަންބަރު 2019/HC-A/565 ނަންބަރު ގަޒިޔާ ގުޅިގެން ބޭއްވޭ ޝަރީއަތު މަޖިލިހެއް. މި މައްސަލަ އިސްތިއުނާފް ކުރެވިފަ މިވަނީ ސިވިލް ކޯޓުގެ ނަންބަރު 457/CV-C/2019 ނަންބަރު ގަޒިޔާ. އިސްތިއުނާފް ކުރައްވާފަ ވަނީ އަލީ ޒާހިރު، މާހުގެ ޖަމިއްޔާ ފުވައްމުލައް. އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ ދަ މޮރިޝަސް ކޮމާޝަލް ބޭންކް ޕްރައިވެޓް ލިމިޓެޑް. މި ޝަރީއަތު މަޖިލިސް ކުރިއަށް މި ގެންދެވެނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް. މައްސަލަ ބަލާ ފަނޑިޔާރުންގެ ބެންޗުގެ ރިޔާސަތު ބަލަހައްޓަނީ އަޅުގަނޑު ޝުއައިބު ހުސެން ޒަކަރިއްޔާ. އަޅުގަނޑާ އެކީގަ މައްސަލަ ބެލުމުގަ ބައިވެރިވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ޙަސަން ޝަފީޢު. އަޅުގަނޑު ތިން ފަނޑިޔާރުން މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ. މި މައްސަލާގެ އަޑުއެހުންތައް ކުރިން ވަނީ ނިމި އެކަން ޝަރީއަތު މަޖިލީހުގެ އިޢުލާނު ވެސް ކުރެވިފަ. އެހެންނަމަވެސް މައްސަލަ ދިރާސާ ކުރުމުގެ ތެރޭގަ ސާފު ކުރަން ޖެހޭ ބައެއް ކަންކަން ހުރިކަން ފަނޑިޔާރުންނަށް ފާހަގަ ކުރެވިގެން އަޑުއެހުމެއް މި ބޭއްވެނީ. މި މައްސަލަޔަކީ އަޅުގަނޑުމެން އަވަހަށް ނިންމަން ގަސްތުކޮށް މަސައްކަތް ކުރަމުން ދިޔަ މައްސަލައެއް. މިދިޔަ މަސް ތެރޭގަ ނިންމަން ގަސްތު ކޮށްފަ އޮތީ. އެހެންނަމަވެސް ބައެއް ކަންކަން ދިމާވި ގޮތުން ނުނިމި އަދި މައްސަލަ ދިރާސާ ކުރުމުގެ ތެރޭގަ މިދަންނަވާ ކަން ސާފު ކުރަން އޮތީމަ އެކަން ކަން ސާފު ކުރުމަށް ފަހުގަ މައްސަލަ ނިންމުމަށް އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު ކުރިއަށް ގެންދާނެ. އެހެންވީމަ މި ޝަރީއަތުގަ އަޅުގަނޑު ދެފަރާތަށް މި ފުރުސަތު އަރުވާނެ މި ސުވާލުތަކުގެ ތެރެއިން. އެހެންވީމަ ފަނޑިޔާރުން ސުވާލުތައް ކުރައްވާ. ދެން މިކަމާ ގުޅޭގޮތުން ފަނޑިޔާރުން ސާފުކުރަން ބޭނުންވާ ބައެއް ކަންކަން އެ ސުވާލު ބޭންކަށް ވެސް މެދުވެރިކޮށް، ބޭންކުން ލިޔުމުން ދިން ޖަވާބު އިސްތިއުނާފް ކުރެއްވި ފަރާތަށް އަލީ ޒާހިރު ވެސް ރައްދު ކުރެވިފަ ވަނީ. ލިބިވަޑައިގެންފަތޯ ވަނީ؟ މަހުފޫޒް ސައީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު، ލިބިފަ ވަނީ. އާދެ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ބަޔާތައް ސާފު ކުރުމަށް ކުރިއަށް ގެންދާނެ. އާދެ، އޭގެ ކުރިން އަދި މި މައްސަލާގެ މި ތައާރަފް ވެލުމަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނެ ފުރަތަމަ އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގެ އިސްތިއުނާފް ކުރާ އަލީ ޒާހިރުގެ ވަކީލެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މަހުފޫޒް ސައީދު. ދެން މި މަޖިލީހުގެ މި ބައިވެރިވަނީ އަޅުގަނޑު މަސައްކަތް ކުރާ އޮފީހުން. އާދެ، އިސްތިއުނާފް ރައްދުވާ ފަރާތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގެ އިސްތިއުނާފް ރައްދުވާ އެމްސީބީގެ ވަކީލެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މުޙައްމަދު ޝަހުދީ އަންވަރު. މިއަދުގެ ޝަރީއަތުގެ މައްދިޔަން އަޅުގަނޑު މި ހާޒިރުވަނީ ސިންގަޕޫރު. ޝުކުރިއްޔާ. ސީނަތޮޅު. ސީނަތޮޅު ނޭތަ؟ ސިންގަޕޫރު. ސިންގަޕޫރު، އާދެ. އެންމެ ރަނގަޅު. ކުރިއަށް ގެންދަން. ވަކީލްގެ އެހީތެރިއެއް ގޮތުން އަޅުގަނޑު ނާޖީ ފާއިޒް، އަޅުގަނޑު ޝަރީއަތުގެ މަޖިލީހަށް މި ގުޅުނީ އަޅުމެންގެ އޮފީހުން މާލެ. ޝުކުރިއްޔާ. އާދެ. އެހެންވީމަ މި ފަނޑިޔާރުން ސާފުކުރަން ޖެހޭ ކަންކަން ސާފުކުރުމަށް ފުރުސަތު އަރުވާނެ. އާދެ، މި ފުރަތަމަ އަޅުގަނޑުގެ ސުވާލު މިއޮތީ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް. އެއީ، ބޭންކުގެ އިހުމާލުން މި ފައިސާ ދޫކޮށްފަވާ ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނަމުންދާ ދިޔުމާ ދޭތެރޭގަ މި ބޭންކުގެ ފަރާތުން ކީކޭތޯ ވިދާޅުވަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ ބޭންކުގެ އިހުމާލުން މި ފައިސާ ދޫކުރެވިފަވާ ކަމަށް ވިދާޅުވާ ވާހަކަ އަޅުގަނޑު އިންކާރު ކުރަން. އަޅުގަނޑުމެންގެ ބަޔާނުގަ ވެސް ފާހަގަކުރެވިފަވާ ފަދައިން، މި މައްސަލާގެ އެފަރާތުން ވެސް ސިޓީއެއް ފޮނުއްވާފަވޭ 3 މާޗް 2016ގަ އެ ފައިސާ ޓާމް ލޯނަކަށް ބަދަލުކޮށްދެއްވަން. ބޭންކުގެ އިހުމާލުން އެ ފައިސާ ވެފަވާ ކަމަށް ވަނީނަމަ، އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެފަރާތުން އެ ފައިސާ ޓާމް ލޯނަކަށް ބަދަލުކޮށްދިނުމަށް އެދިވަޑައިގަންނަވާނެ ކަމަކަށް. ދެން އޭގެ އިތުރަށް މި ކަރަންޓް އެކައުންޓާ ބެހޭ މި ބޭންކުގެ އަދި މި އަޅުގަނޑުމެން މި ކުރާ ސުވާލުތަކަށް ޖަވާބު ދެއްވީމަ ރަނގަޅުވާނެ އިނގޭތޯ؟ ދެން އިތުރު ކަމެއް ފާހަގަކުރައްވަން ބޭނުންފުޅު ވަންޏާ. އާދެ، އާދެ. އިހުމާލާ ގުޅޭގޮތުން އަޅުގަނޑު ސްޕެސިފިކަލީ ފާހަގަކޮށްލަން ބޭނުންވި ނުކުތާއެއް ކަރަންޓް އެކައުންޓްގެ ރޫލްސްއާ ގުޅޭގޮތުން. އާދެ. ފާހަގަކޮށްލަން ބޭނުންވީ ކަރަންޓް އެކައުންޓްގެ ރޫލްސްގަ، ރޫލްސް 42ގަ މިފަދަ ކަންކަމުގަ ބެންކުން އޯވަރޑްރާފްޓް އެލައު ކުރުމުގެ އެބްސޮލޫޓް ޑިސްކްރެޝަން ބެންކަށް އޮންނާނެކަން އެ ރޫލްސްގަ ވެސް ފާހަގަކޮށްފަވާނެކަން. އެހެންވީމަ، އެކަމުގަ ބެންކުގެ އިހުމާލެއްވާކަމަށް އަޅުގަނޑު އިންކާރު ކުރަން. ޝުކުރިއްޔާ. އާދެ، މި އެ ސުވާލާ ގުޅިގެން އިސްތިއުނާފް ކުރާ ފަރާތުން ދެއްވި ޖަވާބުގަ ކީކޭތޯ ވިދާޅުވަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ބެންކުގެ ފަރާތުން ދެންމެ އެ ހަވާލާ ދެއްވި 3 މާޗް 2016ގަ އަލީ ޒާހިރުގެ ފަރާތުން އެމްސީބީ ފޮނުވާފަ ސިޓީއެއްގަ. ސިޓީގެ އިބާރާތްތަކަށް ބަލާއިރުގަ ބެންކުން އަލީ ޒާހިރުގެ އެކައުންޓުން ދޫކުރި ޗެކަކަށްވާ ފައިސާ އެހެން އެކައުންޓަކަށް ޖަމާކުރުމަށްފަހުގަ އެ ފައިސާއަށް ޒިންމާވާން ޖެހެނީ އަލީ ޒާހިރު ކަމަށް ބެންކުގެ ފަރާތުން ވިދާޅުވާތީ އަލީ ޒާހިރު ފޮނުއްވާފައި ސިޓީއެއް. ސިޓީގަ އެދިވަޑައިގެންފަ ރިކުއެސްޓެއް ގޮތުގަ އޮތީ މި ފައިސާ ދައްކަން ޖެހޭ ފައިސާއެއް ނަމަ، މި ފައިސާ 4-5 އަހަރަށް ބަހާލެވޭ ލޯނެއް ގޮތުގަ ހަމަޖައްސަ ދެއްވުމަށް އެދި ރިކުއެސްޓެއް ކުރައްވާފަ އޮތީ. ބެންކުން އެއަކަށް ޖަވާބު ދެއްވާފަ، އެ ސިޓީއަށް ޖަވާބު ދެއްވާފައެއް ވެސް ނުވޭ. އަދި ލޯނެއްގެ ގޮތުގަ އެ ފައިސާ ދެއްކުމާ ގުޅޭ ގޮތުން ދެފަރާތުގެ ދެމެދުގަ އެއްބަސްވުމަކަށް ވެސް އާދެވިފައެއް ނުވޭ. ބެންކުގެ އިޖުރާއަތްތައް، ބެންކުގެ އެތެރޭގެ އިޖުރާއަތްތައް ނޭނގޭ ކަސްޓަމަރަކަށް ބެންކުން މި އަންގަނީ މިވެނި ފައިސާއަކަށް ޒިންމާވާން ޖެހޭނެ ފަރާތަކީ ތިޔޭ. ދެން އެކަމާމެދު ވިސްނިއިރުގަ އޭނާގެ އަމަލެއްވެސް އެކަމުގެ ތެރޭގަ އެބައޮތް ޗެކެއް ދޫކުރި ފަރާތަކަށް. އެހެންނަމަވެސް އޭގެ ގާނޫނީ ނަތީޖާއަކީ ކޮބައިކަން އެއީ އަދި އެކަމުގެ ކަނޑައެޅިފަ ހުރި އިޖުރާއަތްތަކަކީ ކޮބައިކަން ވެސް ބެންކުން އެ ޚިދުމަތް ހޯދި ކަސްޓަމަރަކަށް ނޭނގެ. އެ ހާލަތުގަ ހުރި ކަސްޓަމަރަކަށް ފައިސާ ދައްކަން ޖެހޭނެ ކަމަށް ބެންކުން އެންގުމުން ބެންކާ އޭނަ ކުރި ނެގޯސިއޭޝަނެއްގެ ވާހަކަ ބެންކުން އެއްބަސްވުމެއްގެ ސިފަ މިދެނީ. އޭނަ މިއެދެނީ 4-5 އަހަރަށް ބަހާލައިގެންނޭ ތި ފައިސާ ދެއްކޭނީ، ތި ފައިސާއަކީ ދައްކަން ޖެހޭ ފައިސާއެއް ނަމަ، ތިމަންނަ ތިކަން ކުރަން ފަސޭހަވެގެން ދާނެ އެ މުއްދަތަށް ބަހާލަދީފި ކަމުގަ ވާނަމަ. އަލީ ޒާހިރުގެ ފަރާތުން އެއީ ދައްކަން ޖެހޭ ފައިސާއެއް ކަމަށް ގަބޫލުކޮށް، އެކަމުގެ މައްޗަށް ޒިންމާ ނަގާފައެއް ނުވޭ. އަދި މި ބޮޑަށް ޝަރީއަތުގެ ސުވާލު މި އަމާޒު މި ކުރަނީ އެއީ އިހުމާލެއް ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ވިދާޅުވި ވިދާޅުވުމާ ގުޅިގެން އެ ފަރާތަށް ވެސް މި ސުވާލު ފޯކަސް މި ކުރީ. އެހެންވީމަ އެކަމާ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އެ ސުވާލަށް ޖަވާބެއް އަރުވާނަން. ބެންކުގެ އިހުމާލެއްކަމަށް އަޅުގަނޑުމެން މި ފާހަގަކުރަމުން ގެންދިޔައީ، ފައިސާ ބަދަލުކުރެވޭ ގޮތުގަ ގެންގުޅޭ ލިޔުމާ ބެހޭ ގާނޫނުގެ ތިން މާއްދާއަކާ ހަވާލާދީ. އެއީ 21 ވަނަ މާއްދާއާ، 26 ވަނަ މާއްދާއާ، 30 ވަނަ މާއްދާ. 21 ވަނަ މާއްދާއަކީ ޗެކަކީ ކޮބައިކަން މާނަކޮށްދޭ މާއްދާ. އެ މާއްދާގެ ދަށުން ބެންކުން ވިދާޅުވަނީ ޗެކަކީ ބެންކުގެ އެކައުންޓެއް ހުޅުވާފައި ފަރާތަކުން އޭނައަށް ނޫނީ އޭނަ ހިފައިގެން، އެ ޗެކު ހިފައިގެން ދާ މީހާއަށް ފައިސާ ދިނުމަށް އެދި އަންގާ ބެންކުގެ މައްޗަށް ކުރާ އަމުރެކޭ. ދެން މި އަމުރަށް ތަބާވުން، މި އަމުރުގެ ތަބީއަތަކީ ކޮބައިތޯ، މީ ކޮންމެ ހާލަތެއްގަ ބެންކުން ތަބާވާން ލާޒިމު އަމުރެއްތޯ، އެކަން ކަނޑައެޅުމަށްޓަކާ ދާން އެބަޖެހޭ ގާނޫނުގެ 30 ވަނަ މާއްދާއަށް. ގާނޫނުގެ 30 ވަނަ މާއްދާގަ އޮތީ ބެންކެއްގަ ފައިސާ ބަހައްޓާފައިވާ މީހަކު، އެ ބެންކުން ފައިސާ ނެގުމަށްޓަކައި ލިޔާ ޗެކަށް ފައިސާ ދިނުމަށް ބެންކަށް ކޮށްފައިވާ އަމުރަށް އަންނަނިވި ހާލަތްތަކުގަ ތަބާވާކަށް ނުޖެހޭނެ. އެ މާއްދާގެ ނޫނުގަ އޮތީ އެކައުންޓުގަ ޗެކުގައިވާ އަދަދަށް ފައިސާ ނުހުންނަ ހާލަތު. ޗެކެއް ލިޔެދޭ ކޮންމެ ފަހަރަކު އެއީ ބެންކުގެ މައްޗަށް މި 21 ވަނަ މާއްދާގަ މި ބުނާ ފަދަ ތަބާވުން، އެ އަމުރަށް ތަބާވުން ލާޒިމް ނޫން ކަމަށް ދެއްތޯ އޮތީ؟ އާދެ، ލާޒިމް ނޫން ކަމަށް. ނުޖެހޭނެ ކަމަށްތޯ އޮތީ؟ ތަބާވުން ލާޒިމް ނޫން ކަމަށް. އެ ހާލަތުގަ ބެންކުގެ މައްޗަށް އެ އަމުރަށް ތަބާވުން ލާޒިމް ނޫން ކަމަށް އެ މާއްދާގަ އޮތީ. މި ގާނޫނު އެއްކޮށް ކިޔާލީމަ، އަޅުގަނޑު މި ފާހަގަކުރި މާއްދާތައް އެއްކޮށް ކިޔާލީމަ، ޗެކަކީ އަމުރެކޭ މި ބުނާ ބުނުމުގެ އެއީ އަމުރެކޭ ބުނާ ބުނުމުގެ މާނަޔަކީ ކޮބައިކަން ދޭހަވެގެން ދާނެ. ކޮންމެ ހާލަތެއްގަ ބެންކުން ތަބާވާން ޖެހޭ އަމުރެއް ނޫން. އެހެން ތަބާވާން ޖެހޭ އަމުރެއްކަމަށް އަޅުގަނޑުމެން ދެކިއްޖެ ކަމުގަ ވާނަމަ، ބެންކެއް އޭގެ ޒާތުގަ ނުއެއް ހިނގާނެ. އެކައުންޓެއް ހުޅުވާ ކޮންމެ މީހަކު އެކައުންޓުގަ 100 ރުފިޔާ އޮއްވާ 10,000 ރުފިޔާ މީހަކަށް ދިނުމަށް ބެންކުގެ މައްޗަށް އަމުރުކުރާ ކޮންމެ ފަހަރަކީ، އެއީ ބެންކުން ތަބާވާން ޖެހޭ އަމުރަކަށް ވެއްޖެ ހާލަތެއްގަ އެއަކީ ބެންކެއް ހިންގޭނެ ގޮތެއް ނޫން. ދެން 30 ވަނަ މާއްދާގަ މި ތަބާވެގެން ނުވާނޭ އޮތުމުގެ ބަދަލުގަ ތަބާވުން ލާޒިމެއް ނޫނޭ އެ އޮތީ ކީއްވެގެންތޯ؟ އެއީ ބެންކެއް ހިނގަނީ އެކައުންޓްތަކަށް ބެންކުގެ ކަސްޓަމަރުން ވައްދާފަ ހުންނަ ފައިސާގެ ސަބަބުން. އެއީ ބެންކެއް ހިނގަމުން ދާ ގޮތަކީ. އެހެން ހިނގާ އިރުގަ ބައެއް ކަސްޓަމަރުން އެބަތިބޭ ބެންކުގެ އެކްސްކްލޫސިވް ކަސްޓަމަރު. ބެންކަށް އޮންނަން ވާނެ އިޚްތިޔާރު އެއްކަލަ ކަސްޓަމަރު، އެ ބެންކަށް އިތުބާރު އޮތް ކަސްޓަމަރުގެ އެކައުންޓުގެ އެމިންވަރަށް ފައިސާ ނެތްކަމުގަ ވީ ނަމަވެސް، އޭނާއާއެކީގަ ވެވޭ އެއްބަސްވުމެއްގެ ދަށުން، އޭނާއަކީ ދުރާލާ އިންތިޒާމު ކުރެވޭ އިންތިޒާމު ކުރުމެއްގެ ތެރެއިން އޭނަ ބުނާ އަދަދަކަށް މީހަކަށް ފައިސާ ދިނުން. އެއީ ބެންކަށް އެބައޮވޭ އެ ޔަގީންކަން އެ ފައިސާއަކީ އެއީ އަނބުރާ ލިބޭނެ ފައިސާއެއްކަން. އެ އެއްބަސްވުން އޮވެގެން މި ފައިސާ ދޫކޮށްލަނީ. 30 ވަނަ މާއްދާގަ ލާޒިމެއް ނޫނޭ، އަމުރަށް ތަބާވެގެން ނުވާނެ އޮތުމުގެ ބަދަލުގަ ތަބާވުން ލާޒިމެއް ނޫނޭ އޮތް ސަބަބަކީ އެއީ. އެއީ ވިން ވިން ސިޗުއޭޝަނެއް ދެފަރާތަށް ވެސް ލިބިދެވޭ ގޮތަށް ގާނޫނުގެ އެ މާއްދާ ބައްޓަން ކުރެވިފަ މިއޮތީ. މި މައްސަލާގެ ހާލަތުގަ ވެގެން ދިޔަ ގޮތަކީ އެފަދަ އެއްވެސް އެއްބަސްވުމެއް ވެސް ނެތި، އަލީ ޒާހިރުގެ އެކައުންޓުގަ ފައިސާ ހުރިކަމަށް ދެކިގެން އޭނާ އެހެން މީހަކަށް ދޫކުރި ޗެކެއް ބެންކުގެ އިހުމާލުން އެއޮތީ ފައިސާ ދޫކޮށްފަ. ދޫކުރުމަށްފަހުގަ މި ފައިސާއަށް ޒިންމާވާން ޖެހޭނީ އަލީ ޒާހިރު ކަމަށް ބުނާ ބުނުމަކީ އެއީ ހަމަޖެހޭ ކަމެއް ނޫން. މި ފައިސާ ޖަމާކުރެވުނީ ކޮން ދިމާލަކަށްކަން، ކޮން އެކައުންޓަކަށްކަން އެއީ ބެންކަށް އެނގޭ މައުލޫމާތެއް. އެ ފައިސާ ހޯދާ ކަމުގަ ވާނަމަ، އެއްގޮތަކީ ބެންކުގެ އިހުމާލުވި މުވައްޒަފު އެކަމަށް ޒިންމާ ކުރުވުން. ބެންކުގެ މުވައްޒަފެއްގެ އިހުމާލުން ބެންކުގެ ފައިސާއަށް ގޮތެއް ވެއްޖެނަމަ، މީގެ ކުރިން ވެސް ބެންކުތަކުން އަމަލުކޮށްފަ ހުރި ގޮތަކީ އެއީ. އެއީ މުވައްޒަފާ އެކީގަ ވެވޭ އެއްބަސްވުމެއްގެ ދަށުން އެކަން ކުރުން ނޫނީ މުވައްޒަފަށް އަޅާ ފިޔަވަޅެއްގެ ތެރެއިން އެ ފައިސާ ހޯދުން. ދެން މި ފައިސާ ދިޔަ އަސްލު ދިމާލުން ހޯދަން މަސައްކަތް ކުރުން. މި ދެގޮތަށް ބެންކުން މަސައްކަތް ކޮށްފަ ހުރީ. މި މައްސަލާގެ ހާލަތުގަ އަލީ ޒާހިރު މި ފައިސާ ޒިންމާވާން ޖެހޭނެ ކަމަށް ބެންކުން އެ ބުނާ ބުނުމަކީ އެއްކަމަކަށް ހަމަޖެހޭ ބުނުމެއްވެސް ނޫން ގާނޫނީ ގޮތުން. އަނެއް އުސޫލަކުން ބަލާއިރުގަ އޭގެ އަސާސެއްވެސް އޮތް ކަމެއް ނޫން. މި ކަންތައްތައް މިހެން ހުރީމަ، މި ދަންނަވަނީ ބެންކުގެ ފަރާތުން ބެންކުގެ އިހުމާލެއްގެ ސަބަބުންނޭ މި ގެއްލުން ބެންކަށް ވެފަވާނަމަ ވެފަ މިއޮތީ. އާދެ، މި އިހުމާލެއް އޮތްކަމަށް ވިދާޅުވާއިރު މިހާރު ވަރަށް އާއްމު ކަމެއް ދެއްތޯ، މި އިހުމާލު އޮވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، މި ޑިއުޓީ އޮފް ކެއާއެއް އޮވެ، އެ ޑިއުޓީ ބްރީޗްވެފަ އޮވެ، އެކަމުން ލިބުނު ގެއްލުމެއް އޮވެ، މިކަންކަން މި ދަށު ކޯޓު މަރުހަލާގަ އެ ވާހަކަތައް ދެކެވިފަ އެގޮތަށް ވާނެތޯ؟ އިސްތިއުނާފް ކުރާ ފަރާތުން. އާދެ، ދަށު ކޯޓުގަ މައްސަލަ ހިނގަމުން ދިޔައިރުގަ އަޅުގަނޑުމެން ފާހަގަކުރަމުން އައިސްފަވާނެ ބެންކުގެ އިހުމާލެއް މިކަމުގަ އެބައޮތްކަމާ، ބެންކުގެ އިހުމާލު އޮތީ ކިހިނެއްކަން. ދެން ބެންކުގެ މި އޮންނަ ޑިއުޓީ އޮފް ކެއާއަކީ އެއީ އަޅުގަނޑެއް ނުދެކެން އަޅުގަނޑުމެން އެސްޓެބްލިޝް ކުރަން ޖެހޭ އެއްޗެއްކަމަށް ހެކި ދައްކައިގެން. ޑިއުޓީ އޮފް ކެއާ ބެންކުގަ އޮތްކަން އެއީ ގާނޫނުގެ މާއްދާތަކާ މަންތިގީ ހަމަތަކުން އެނގެން އޮތްކަމެއް. ދެން އެއާއެކީގަ މި މައްސަލާގަ އަލީ ޒާހިރު ފައިސާ ދައްކަން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، މީގަ ގެއްލުންވާ ފަރާތަކީ ބެންކުގެ ކަސްޓަމަރު އަލީ ޒާހިރު މި މައްސަލާގަ ދައުވާ ކުރާ ފަރާތް. އެ ވާހަކަތަކަކީ އެއީ ދަށު ކޯޓަށް އަޅުގަނޑުމެންނަށް ހުށަހެޅިފަ ހުރި ކަންތައް އަދި ދަށު ކޯޓުގަ ބެންކުގެ ފަރާތުން ޖަވާބުވެސް ދީފަ ހުރި ކަންކަން. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ސުވާލާ ގުޅިގެން ކީކޭތޯ ވިދާޅުވަނީ އެ ދެއްވި ޖަވާބަށް؟ މިއުޓް ކުރެވިފަ. މާފުކުރުން، ޝުކުރިއްޔާ. އިހުމާލުގެ ނުކުތާގަ އިއްޒަތްތެރި ފަނޑިޔާރުން އަޅުގަނޑުމެން އަބަދުވެސް އިހުމާލު ވެފަވާ ކަމަށް މި އިއުތިރާޒް ކުރަން. ދެން މި މައްސަލާގެ ދަށު ކޯޓުގަ ހިނގަމުންދިޔައިރު ޑިއުޓީ އޮފް ކެއާގެ ވާހަކަ އެގޮތަށް ދެކެވިފަ އެއް ނުވޭ. ދެން ބެންކާ ކަސްޓަމަރާ ދޭތެރޭގަ ނޫނީ ބެންކުން ކަސްޓަމަރަށް އޯކުރާ ޑިއުޓީ އޮފް ކެއާ، ދެންމެ އިސްތިއުނާފް ކުރާ ފަރާތުން ވިދާޅުވި ދެން އެ ދެން އެ ލެޖިސްލޭޓިވްލީ މި އޮންނަ އެއްޗެއް އެބަ. އިތުރަށް އެ ވާހަކަ ކޮންމެހެން މި ތަފްސީލް ކުރާކަށް ނުޖެހޭ ކަމަށް ވެސް ގަބޫލު ކުރަން. އެކަމަކު މީގަ އަޅުގަނޑު މި ދަންނަވަނީ މި ޑިއުޓީ އޮފް ކެއާގެ ނުކުތާޔާ ގުޅޭ ގޮތުން މި ބެންކާ ކަސްޓަމަރާ ދޭތެރޭގަ މި އޮންނަ ކޮންޓްރެކްޓް، ބެންކާ ކަސްޓަމަރާ ދޭތެރޭގަ އޮންނަ ކޮންޓްރެކްޓް މި ރެޕްރެޒެންޓް ކުރަނީ މި އެ އޮންނަ ޓާމްސް އެންޑް ކޮންޑިޝަންސް. އަދި އަޅުގަނޑު ދެންމެ މި ފާހަގަކޮށްލި ފަދައިން ޓާމްސް އެންޑް ކޮންޑިޝަންސްގަ މިފަދަ މި އޯވަރޑްރާފްޓް އިޝޫ ކުރުމުގެ އެބްސޮލޫޓް ޑިސްކްރެޝަންއެއް ބެންކަށް ލިބިފަވާތީ، ލިބިދޭ ފަދަ މާއްދާއެއް ހިމެނިފަވާތީ، އެއީ ދެފަރާތުގެ މެދުގަ ވެފަވާ އެއްބަސްވުމުގެ މާއްދާއެއްކަން އަދި އެގޮތުން މި ދެފަރާތުގެ މި ދޫކުރެވިފަ ދޫކުރެވުން އެ އެ ދެފަރާތުގެ ދޭތެރޭގަ މި ވެފައިވާ އެއްބަސްވުމުގެ އެ މި މާއްދާއަށް ފޯލް ވާނެ ކަމަށް އަޅުގަނޑުމެން ފާހަގަކުރަނީ. އެހެންވީމަ، އިހުމާލުގެ ސުވާލެއް ނުއުފެދޭ ކަމަށް އަޅުގަނޑުމެން ދަންނަވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި. މިހާރު މި ހާލަތުގަ އާދެ، މި އިސްތިއުނާފް ކުރައްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ހަމަ ކުޑަ އެއްޗެއް ފާހަގަކޮށްލަން ވެގެން. މި މައްސަލާގެ ދަށު ކޯޓުގަ މި ވާހަކަ ދެކެވިފަ ނުވާ ކަމަށް ވިދާޅުވާތީ، 3 ޖުލައި 2019ގަ ދަށު ކޯޓަށް ހުށަހެޅުނު ބަޔާންތައް، ދަށު ކޯޓުގަ ބޭއްވުނު އަޑުއެހުމުގަ ދެކެވިފަ ހުރި ވާހަކަތަކަށް ބެލީމަ ފާހަގަވޭ، އަލީ ޒާހިރުގެ ފަރާތުން ފާހަގަކުރެއްވީ މީ ބޭންކުގެ އިހުމާލެއް ކަމަށް، މި ބޭންކުން ބައްލަވަންވާވަރަށް ނުބައްލަވާ މިކަން ކުރައްވާފަ އޮތީ ކަމަށް. ދެން މި މުއާމަލާތަކީ މި ބޭންކުގެ އޮޅުމަކުން ހިނގާފައި ކަމެއް ކަމަށް. އެ ވާހަކަޔާ ގުޅިގެން ބޭންކު ފަރާތުން ވިދާޅުވެފައި އޮތީ، މި މުއާމަލާތުގަ ކަން ހިނގާފައިވާ ގޮތާ އަޅުގަނޑުމެންގެ ފަރާތުން އިތުރު އެއްޗެއް ދަންނަވާކަށް ނެތް. މި މުއާމަލާތަކީ އޮޅުމަކުން ހިނގި ކަމެއް ކަމާމެދު ސުވާލުކޮށްފައިވާތީ، މި މުއާމަލާތުގަ ކަން ހިނގާފައިވާ ގޮތާ ބެހޭގޮތުން ބޭންކުގެ ފަރާތުން ފާހަގަކުރާނެ އިތުރު ކަމެއް ނެތް. އެކައުންޓުގަ ފައިސާ ނެތި އެހެން ފަރާތެއްގެ އެކައުންޓަށް ޗެކު އެއްގޮތަށް ފައިސާ ޖަމާކުރެވިއްޖެނަމަ ދެން އަމަލުކުރާ ވަކި އުސޫލެއް އަޅުގަނޑުމެންނަށް މިވަގުތަކު ސާފުވެފަ ނެތް. އެ ހާލަތުގަ ބޭނުންކުރާނެ، އަމަލުކުރާނެ ވަކި ގޮތަކާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތެއް ވެސް އެނގިފައެއް ނެތް. މީ ބޭންކުގެ ފަރާތުން 3 ޖުލައި 2019ގަ ދަށު ކޯޓުގަ ދައްކަވާފައި ވާހަކަ. ދެން ތެދުފުޅެއް އޮވެދާނެ ޑިއުޓީ އޮފް ކެއާ، ބްރީޗް މި ބަސްތައް ބޭނުން ކުރެވިފަ ނޯވެދާނެ ދަށު ކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ. އެހެންނަމަވެސް، މި ވާހަކަޔަކީ އޭގެ އުންސުރުތަކާ ގުޅޭގޮތުން ވާހަކަ ދެކެވި ބޭންކުގެ އިހުމާލެއް ކަމަށް އަލީ ޒާހިރު ދެކޭ ކަމަށް، ބޭންކުން އެކަމާމެދު ބުނާނެ ވަކި އެއްޗެއް ނެތްކަން މި ވާހަކަ ދެކެވި ނިމިފަ ހުރި ކަންކަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދެން އެފަރާތުން އެ ފާހަގަކުރެއްވި މި ކަރަންޓް އެކައުންޓާ ގުޅޭ ރޫލްސް އެންޑް ރެގިއުލޭޝަންގެ ހަވާލާ ދެއްވި 42 ވަނަ މާއްދާ، އެ މާއްދާއާ ގުޅިގެން ކީކޭތޯ ވިދާޅުވަނީ؟ ވަކި އެއްޗެއް އެބައޮތްތޯ އިސްތިއުނާފް ކުރާ ފަރާތުން؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ހުށަހެޅުއްވި އުސޫލާ ގުޅިގެން އަޅުގަނޑުމެން އެއްޗެއް ދަންނަވަން އޮވެގެން ވެސް ނުވާނެ. އެބޭފުޅުންގެ ތެރޭގަ ގެންގުޅުއްވާ އުސޫލެއްކަމަށް ވިދާޅުވެ ހައިކޯޓު މަރުހަލާގަ ހުށަހެޅުއްވި މިކަން ހިނގާދިޔައިރު އެއް އެއްޗެއްކަން އަމަލުކުރައްވާ އެއްޗެއްކަން ގެންގުޅުއްވާ އެއްޗެއްކަން އަޅުގަނޑުމެންނަކަށް ނޭނގެ، ބެންކުގެ ކަސްޓަމަރުންނާ ހިއްސާ ކުރައްވާ އެއްޗެއް ނޫން. ދެން އެހެންނަމަވެސް އެކަން ފާހަގަކުރެއްވީމާ، އަޅުގަނޑުމެން ބަލާލަން މިޖެހެނީ އެ ފާހަގަކުރައްވާ މާއްދާ ގޮތީ ކީކޭތޯ؟ ފާހަގަކުރައްވާ މާއްދާއިން ދެނީ ކަސްޓަމަރުގެ އެކައުންޓުގެ ފައިސާ ނެތިވެސް ދޫކުރެވިދާނެ ހާލަތެއް. ފައިސާ ދޫކުރެވިދާނެ ހާލަތެއް. އެ ހާލަތު މިއަންނަނީ ޕްރަޔަ އޮތޮރައިޒޭޝަންއެއް، ބެންކުން މި ދުރާލާ ދީފަ އޮންނަ ހުއްދައެއްގެ ދަށުން. އަލީ ޒާހިރު އެ ހުއްދައަކަށް އެދިވަޑައިގަންނަވާފައެއްވެސް ނެތް. އެފަދަ ހުއްދައެއް ބެންކުން ދެއްވާފައެއްވެސް ނެތް. އެ އިންތިޒާމްތައް ހަމަޖެހިފަވެސް ނެތް. އެހެންވީމަ، މި ޗެކެއް ދޫކުރާ ކޮންމެ ފަހަރަކު އެކައުންޓުގަ ފައިސާ ނެތީސް ބެންކުން ފައިސާ ދޫކޮށްލާނީ ނޫންކަމާ، ބެންކުން ވެސް އެކަން ކުރަނީ ބެންކުގެ ސެކިއުރިޓީ ކަށަވަރު ކުރުމަށް ފަހުގައި ކަން އެއީ މި އުސޫލުން ހާމަވާން އޮތް ކަމަކީ. މި ހާލަތުގަ މި އުސޫލު މިހެން މި މައްސަލާގެ ހާލަތުގަ އޮތްނަމަ، މި ހާދިސާ ހިނގިއިރުގަ އޮތްނަމަ، ބެންކުގެ އިހުމާލު ބޮޑަށް ސާބިތުވަނީ މިކަމުން. މި އުސޫލުގަ އެބައޮތް އެ ހާލަތުގަ އަމަލު ކުރަން ޖެހޭ ވަކި ގޮތެއް. އޮތްއިރުގަ އެގޮތަށް އަމަލު ކޮށްފަ އޮތްކަން އެއީ ބެންކުން ސާބިތުކޮށްދޭން ޖެހޭނެ ކަމެއް. ކޮބާތޯ އަލީ ޒާހިރު އެދުނު ހުއްދައަކީ، ހުއްދައަށް އެދި ކުރި ރިކުއެސްޓަކީ އަދި އެ ހުއްދަ ދީފައި އެއްބަސްވުމަކީ ކޮބާތޯ ދެފަރާތުގެ ދެމެދުގައި ވެފައި. އެފަދަ އެއްވެސް އެއްޗެއް ނެތް. އެކަން އެގޮތަށް ނެތުމަކީ އެއީ މި ގަވާއިދާ ހިލާފަށް، މި އުސޫލާ ހިލާފަށް ބެންކުން ވެފައި އިހުމާލެއްކަން އިތުރަށް ސާބިތުވެގެން ދަނީ. ޝުކުރިއްޔާ. ކުރިން ވިދާޅުވި މި ޕްރިއަ އޮތޮރައިޒޭޝަނެއް އޮންނަން ޖެހޭނެ ކަމަށް އެގޮތަށް ބަޔާންކޮށްފަ އޮތީ، އެ 42 ވަނަ މާއްދާގަ އިބާރާތަކު އެގޮތަކަށް އޮތްކަމަކަށް ފާހަގައެއް ނުކުރެވޭ. އެގޮތަށް އެބަ އޮތްތޯ؟ މާފުކުރޭ އިއްޒަތްތެރި ފަނޑިޔާރު. އެ އަޅުގަނޑު މި ހަވާލާ ދެވުނީ އޭގެ ސެކްޝަން 5 އަށް. ދެން އަނެއް ސެކްޝަން 6ގަ ކީކޭތޯ އޮތީ؟ ސެކްޝަން 6ގަ އޮތް އިބާރާތުގެ މާނަޔަކީ، އޮތޮރައިޒްޑް ނޫން ކަމަށް ވެއްޖިއްޔާ، އެ ނަގާ މިންވަރު އެއީ ޕެނަލްޓީއެއް ގޮތުގަ ޗާޖު ކުރެވިދާނެ ވާހަކަ. އެ ކަސްޓަމަރެއްގެ ކެޓަގަރީއަށް ބަލައި. އިސްތިއުނާފް ކުރާ ފަރާތުން ވަކި ކަމެއް ފާހަގަކުރައްވަން އެބައޮތްތޯ؟ އެ ފާހަގަކުރެއްވި ފަސްވަނަ މާއްދާޔާ، ހަވަނަ މާއްދާޔާ، އަދި 42 ވަނަ މާއްދާއާ ގުޅިގެން އިސްތިއުނާފް ކުރާ ފަރާތުން އެ ފާހަގަކުރެއްވި ކަންކަމާ ގުޅިގެން. އިއްޒަތްތެރި ފަނޑިޔާރު، ފަސްވަނަ މާއްދާގަ ބުނީ އޯވަރޑްރޯ އެއް ނުކުރެވޭނެ ކަމަށް. އެކަމަކު، އޯވަރޑްރޯ އެއީ އޭގެ ޖެނެރަލް މާއްދާ. އެ އޯވަރޑްރޯ ކޮށްފި ކަމަށް ވަންޏާ އެއަށް ޕެނަލްޓީ އިންޓްރެސްޓެއް ނެގޭނެ ކަމަށް ހަވަނަ މާއްދާގަ ބުނީ. އަދި 42 ވަނަ މާއްދާގަ ބުނަނީ، ބެންކުގެ ޑިސްކްރެޝަންގަ އޯވަރޑްރޯ ކުރެވިދާނެ ކަމަށް. އެ 42 ވަނަ މާއްދާގަ ވިދާޅުވާ ފަދަ އިންސްޓްރަކްޝަނެއް އެބަހި. އެއީ ޗެކު. އެ ޗެކު ބެންކަށް އައި. އައިމަ 42 ވަނަ މާއްދާގެ ގޮތަށް ބެންކުން އެ އޯވަރޑްރޯ އެލައު ކުރި. އެހެންވީމަ، މި ފަސްވަނަ މާއްދާއަކީ ހަގީގަތުގަ މި މުޅި ހުރިހާ މާއްދާ އެއްކޮށް ކިޔާލުމުން އެބަ އިނގޭ ބެންކަށް ޑިސްކްރެޝަން އެބައޮތްކަން، އަދި ބެންކުގެ ޑިސްކްރެޝަން އެކްސަސައިޒް ކުރެވުނުކަން، ބެންކުގެ ޑިސްކްރެޝަން އެކްސަސައިޒް ކުރެވުމުން އެ ފައިސާ ދައްކަން ޖެހޭކަން. ފަސްވަނަ މާއްދާ ހަގީގަތުގަ ނުކިޔޭނެ، ނުވަތަ އިންޓަޕްރިޓެއް ނުކުރެވޭނެ، އެއީ ބެންކަށް އެކަން ނުކުރެވޭ ކަމަކަށް. އެއީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ޝުކުރިއްޔާ. މި ހާލަތުގަ މިއޮތީ މި ބޭންކް އެކައުންޓް އޯވަރޑްރޯ ކުރެވުމުގެ ހާލަތެއްތޯ ނުވަތަ ކިހިނެއްތޯ މި ދެންނެވީ؟ މި ހާލަތުގަ މިއޮތީ ބޭންކް އެކައުންޓް އޯވަރޑްރޯ ކުރުމުގެ ހާލަތެއް. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ހަމައެކަނި ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ލިޔުމަކީ މީ ދަށު ކޯޓު މަރުހަލާގަ ހުށަހަޅުއްވާފައި އުސޫލެއް ނޫން ފުރަތަމަ ކަމަކަށް މި އުސޫލަކީ. ދެން އެ ފާހަގަކުރައްވާ ކަމަކީ ވެސް ދަށު ކޯޓުގަ ފާހަގަކުރެއްވި ކަމެއް ނޫން. ދަށު ކޯޓުގަ އެމްސީބީން ތިއްބެވީ ހަނު. އެހެންވީމަ، އެ ވިދާޅުވާ އެއްވެސް ވާހަކަޔަކަށް ޖަވާބު ދިނުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ދަށު ކޯޓުގަ ލިބިފައެއް ނެތް. ސިވިލް ކޯޓުގެ އަޅުގަނޑު މި ފާހަގަކުރި ބަޔާނަށް ބެލީމަ، 3 ޖުލައި 2019ގަ ބަޔާނަށް ބެލީމަ އެކަންކަން ފާހަގަވޭ. އެ ފުރަތަމަ ކަމަކީ، މި މަރުހަލާގަ ހުށަހެޅިދާނެ ނުކުތާއެއް ނޫން އެ ނުކުތާއަކީ. ދެން އެއާއެކީގަ މި ގަވާއިދަށް ބެލީމަވެސް ދޭހަވެގެން ދަނީ ބެންކާއެކީގަ ދުރާލާ އެއްބަސްވުމެއް އެބަ އޮންނަން ޖެހޭކަން، ބެންކުގެ އެ ކެޓަގަރީގެ ކަސްޓަމަރަކަށް ވެސް ވާން ޖެހޭކަން. ކޮންމެ ކޮންމެ ކަސްޓަމަރަކު ބެންކަށް ފޮނުވާ ކޮންމެ ޗެކެއް އޮތޮރައިޒް ކުރާ ގޮތަށް ނޫން، އޭގެ ހުރި އަދަދަށް ފައިސާ ދޫކޮށްލާ ގޮތަކަށް ނޫންކަން އިންތިޒާމްތައް ހަމަޖެހިފަ އޮތީ. އެއީ މި ލިޔުމަށް ބެލީމަ ސާފުވެގެން ދާ ކަމަކީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި. މި ހާލަތުގަ މި ބެންކުން އަސްލު މި ފައިސާ މި ދޫކޮށްފަ ވަނީ ކޮން ފަރާތަކަށްތޯ މި ދެންނެވީ؟ ބޭންކުގެ ކަސްޓަމަރަށްތޯ ނޫނިއްޔާ އިތުރު ތިންވަނަ ފަރާތަކަށްތޯ މި؟ އިސްތިއުނާފް ބޭންކުގެ ފަރާތުން. މި އެ ފައިސާ ދޫކުރެވިފަވަނީ ބެންކުގަ ހުރި މި ތިންވަނަ ފަރާތަކަށް. އަޅުގަނޑު އަތުގަ މިވަގުތު އެ ފަރާތުގެ ޑީޓެއިލްސް އެއް ނެތް، އެކަމް އަޅުގަނޑު ސާފުކޮށްލާފަ، މިދެންނެ ކޮންމެ މިދެންނެ އެ ފަރާތުގެ އަނެއް މައުލޫމާތު މުހިންމު ވަނީކީ ނޫން. އެހެންނަމަވެސް ބޭންކުން އެކައުންޓުން މިސާލަކަށް އޯވަރޑްރޯ ކުރި ފައިސާ އަސްލު މި ބޭންކުގެ ކަސްޓަމަރަށްތޯ ނޫނިއްޔާމު އެ ތިންވަނަ ފަރާތަކަށްތޯ މި ފައިސާ މި ބޭންކުގެ ފަރާތުން ދެނީ؟ މި ބޭންކުގެ ފަރާތުން މި ފައިސާ މި ހަވާލު މި ކުރެވެނީ، އިސްތިއުނާފް ކުރައްވާ ފަރާތުން އެ ޗެކުގަ ލިޔުއްވި ފަރާތް، އެ ފަރާތުން ފައިސާ ދެއްވުމަށް އިންޓެންޑް ކުރި ފަރާތް، މި އެ ފަރާތަށް، އެ ތިންވަނަ ފަރާތެއް އެ ފަރާތަށް ފައިސާ ޖަމާ ކުރެވިފަވަނީ. ދެން އެކައުންޓް ހޯލްޑަރެއް ނޫން މީހަކަށް ނޫނީ ބޭންކު ކަސްޓަމަރެއް ނޫން މީހަކަށް މިގޮތަށް މި އެކައުންޓުން އޯވަރޑްރޯ ކުރެވިދާނެ ފަދަ ހާލަތެއް އޮވޭތޯ؟ މިހާރު އޯވަރޑްރޯ މި ހާލަތުގަ ކުރެވިފަ މިއޮތީ އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް. އޯވަރޑްރޯ ކުރައްވާފަ އޮތީ އެ ފަރާތުގެ އެކައުންޓުން. އެހެންވީމަ، މި ހާލަތުގަ އަދި ހުރިހާ ހާލަތެއްގަވެސް އޯވަރޑްރޯ މި ކުރެވެނީ ބެންކްގެ ކަސްޓަމަރަށް. އެއީ މި ހާލަތުގަ އިސްތިއުނާފް ކުރައްވާ ފަރާތް. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން އެ ކަމާ ގުޅިގެން ކަމެއް ފާހަގަކުރައްވަންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެ ފާހަގަކުރެއްވީ ރަނގަޅަށް. ފައިސާ ދޫކުރެވިފަ އޮތީ އަލީ ޒާހިރު ބެންކަށް ފޮނުވި ޗެކުގަ ފައިސާ ދޫކުރުމަށް އެ ބުނެފައި މީހާގެ ނަމުގަ ކަމަށް މި ލިޔުންތަކުން ދައްކަނީ. ދެން އަނެއްކަމަކީ އިއްޒަތްތެރި ފަނޑިޔާރު، މި ދެންމެސް ވާހަކަފުޅު ދައްކަވަމުން ބެންކުން މި އޯވަރޑްރޯގެ ވާހަކަ ވިދާޅުވާތީ، އަޅުގަނޑު ހިތަށް އަރަނީ އެ ދެންމެ ހުށަހެޅުއްވި ގަވާއިދު އެއީ އަލަށް ހުށަހެޅުއްވި އެއްޗެއްވީމަ، މި ލިމިޓެއް ނޯވޭތޯ އެ ކަނޑައެޅިފަ. މިހާރު މިސާލަކަށް 100 ރުފިޔާ އެކައުންޓުގަ ހުންނަ މީހާ އޯވަރޑްރޯ އެ އެކައުންޓުގަ ފައިސާ ހުރި އަދަދަށްވުރެ އިތުރަށް، ތަންކޮޅެއް އިތުރަށް ނަގާލުން އެއީ. ނަމަވެސް އޯވަރޑްރޯ ކުރެވޭތޯ 100 ރުފިޔާ އެކައުންޓުގަ ހުރި މީހާ އެއަށް 2-3 މިލިއަން ރުފިޔާ އެވެސް ހަމަ އެ އުސޫލުގެ ތެރެއިން ހުއްދަވެގެން ދާ ކަމެއްތޯ؟ އެކަން ވެސް ބެންކުން އަޅުގަނޑު އެދެން ޝަރީއަތުން އެކަން ސާފުކޮށްލެއްވުން. އެ ލިމިޓެއް ހައްދެއް ނެތި އޮންނަ ކަމެއްތޯ އެއީ؟ އާދެ، ބެންކުން އެކަމާ ގުޅިގެން ވިދާޅުވާނެ އެއްޗެއް އެބައޮތްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ބެންކުގެ އެކައުންޓް ބޭނުންކުރުމާ ގުޅޭ ރޫލްސްގެ 42 ވަނަ މާއްދާގަ ވަކި ލިމިޓެއްގެ ވާހަކައެއް ދައްކާ. ދެން މި ހާލަތުގަ މި ކީއްވެގެންތޯ އެ އެމައުންޓަށް މި އޯވަރޑްރޯ ކުރެވުނީއާ ގުޅޭ މައުލޫމާތެއް އަޅުގަނޑުމެން އަތަކުން ނެތް. މި ހަމަ އާންމު އުސޫލެއް ގޮތުން ބެންކުން އެކްސަސައިޒް ކުރައްވާފައި އޮތީ ހަމަ އޯވަރޑްރޯ ކުރުމުގެ ރިކުއެސްޓެއް ޕްރޮސެސް ކުރެއްވުމުގެ ގޮތުގަ. އެ ލިމިޓާ ގުޅޭ ނޫނީ އެކައުންޓުގަ ހުރި ފައިސާ ގުޅޭ ގޮތުން އެއާ ބެހޭ މައުލޫމާތެއް އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުގަނޑުމެން އަތުގަ ނެތް. މި އިސްތިއުނާފް ކުރާ ފަރާތުން ދެން މި ކުރިން ވެސް އަޑުއެހުންތަކުގަ ވެސް މި ވާހަކަ ދެކެވިފަ ހުރި މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަކުރި އެއްކަމެއް އަންޖަސްޓް އެންރިޗްމަންޓެއްގެ ވާހަކަ. މި ހާލަތުގަ މި އިސްތިއުނާފް ކުރާ ފަރާތަށް އެއްވެސް ކަހަލަ މަންފާއެއް ލިބިފަ އެބަ އޮވޭތޯ ނުވަތަ ނޫންތޯ؟ މިހާރު އެ ފައިސާ ތި ވިދާޅުވަނީ ތިންވަނަ ފަރާތަކަށޭ ހަވާލު ކުރެވުނީ ވެސް. އެހެންވީމަ އެ މަންފާއެއް ލިބުނު ކަމަށް ކުރިން ވެސް ވިދާޅުވެފަ އެބައޮތް އަޑުއެހުމުގަ. ކޮބާތޯ އެކަން އިތުރަށް ތަފްސީލް ކޮށްލަދެއްވިފާނެ؟ ކީއްވެތޯ އެގޮތަށް ތި ވިދާޅުވަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މަންފާއެއްގެ ގޮތަށް އަޅުގަނޑުމެން މި މާނަކުރަނީ، ހަގީގަތުގަ މިސާލަކަށް އަޅުގަނޑު މި ޗެކެއް އިޝޫ ކުރާނީ، ނޫނީ ޗެކެއް ވަކި މީހަކަށް ފައިސާ ދިނުމަށް ޗެކެއް އިޝޫ ކުރާނީ، އަޅުގަނޑު މީހަކަށް އެ ފައިސާ ދޭންޖެހޭ ކަމަށް ވަންޏާ. އެހެންވީމަ، އެ ދޭންޖެހޭ ފައިސާއެއް ބެންކުން ޕްރޮސެސް ކުރުމުން އެއީ އެ ފަރާތުން މިސާލަކަށް އަޅުގަނޑު މީހެއްގެ ނަމުގަ މީހަކަށް 500 ރުފިޔާގެ ޗެކެއް ލިޔެފަ އެ އިޝޫ އެ ކުރާނީ އޭނައަށް އަޅުގަނޑު 500 ރުފިޔާ ދޭންޖެހޭތީ. އެހެންކަމުން އެ ބެންކުން އެ ޕްރޮސެސްކޮށް އެ އަޅުގަނޑުގެ ޗެކުގަ ލިޔުނު ފަރާތަށް އެ ފައިސާ 500 ރުފިޔާ ރައްދުކޮށްދިނުމަކީ އެ އަޅުގަނޑު ކުރަންޖެހޭ ކަމެއް ކަމަށް ވީތީ އަޅުގަނޑަށް އޭގެން ބެނިފިޓެއް އެބަ ލިބޭ. އެއީ އަޅުގަނޑު ކުރަންޖެހޭ ކަމެއް އެ ކުރެވުނީ. އެހެންވީމަ، އެ ފަރާތުން އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވަކި މީހެއްގެ ނަން ޖަހާ، އެ ޗެކުގަ ވަކި އަދަދަކަށް ފައިސާ ލިޔުއްވާ ބެންކަށް ހުށައެޅުއްވުމުން ބެންކުން އެ ޕްރޮސެސް ކޮށްދިނުމުން އެ އިންސްޓްރަކްޝަން ފުލްފިލް ކުރެވުނީ. އެ އިންސްޓްރަކްޝަން ފުލްފިލް ކުރެވުނީމަ އޭގެން މަންފާއެއް ލިބޭ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އެއީ އަޅުގަނޑުމެން ދަންނަވަން ވާހަކައަކީ. އިސްތިއުނާފް ރައްދު ކުރައްވާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެމްސީބީން ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް ފުރަތަމަ ނަޒަރުން ބަލާއިރުގަ ފެންނަން އޮންނާނެ ކަމަކީ އަލީ ޒާހިރު ވިދާޅުވެގެން މީހަކަށް ފައިސާ ދޫކޮށްފި. އެހެންވީމަ އެ ފައިސާއަކީ ވެދާނެ އެއީ އޭނަ އަލީ ޒާހިރު އެމީހަކަށް ދައްކަން ޖެހިފައި ދަރަންޏެއް ކަމަށް ވެސް. އެ ހާލަތުގަ ބެންކުން އެ ފައިސާ ދޫކޮށްފި ކަމަށް ވެއްޖިއްޔާ ވަރަށް ރަނގަޅު، އެވީ ވަރަށް ބޮޑު ފައިދާއެއް. އެހެން އެ ވާހަކަ އެއީ ފުރަތަމަ ނަޒަރުން ބަލާއިރު އެކަން އެއްގޮތްކަމުގަ ވީނަމަވެސް، މި މައްސަލައަށް ކަން ހިނގާފަ އޮތްގޮތަށް ބަލާލީމަ، އެއީ މި މައްސަލައިގެ ހާލަތު ނޫންކަން އެނގިގެންދާނެ. ފުރަތަމަ ކަމަކީ، އަލީ ޒާހިރުގެ އެކައުންޓަށް ފައިސާ ޖަމާ ކުރުމަށް، އަލީ ޒާހިރު ޗެކް ދޫކޮށްފަ މިއޮތީ އަބްދުﷲ ނަސީރު ކިޔާ މީހަކަށް. ދޫކުރި އިރުގަ އަބްދުﷲ ނަސީރުގެ ފަރާތުން އިސްތިއުނާފް ކުރާ ފަރާތުގެ އެކައުންޓަށް 4.1 މިލިއަން ރުފިޔާ ޖަމާ ކުރުމަށްފަހުގަ ޑިޕޮޒިޓް ސްލިޕް އަލީ ޒާހިރަށް ދޫކޮށްފަ އެބަވޭ. އަލީ ޒާހިރު އެކައުންޓުން މި ދޫކުރީ 2.3 މިލިއަންގެ ޗެކެއް އަލީ ޒާހިރުގެ އެކައުންޓުން ދޫ. އެހެންމަ އެ ފައިސާ ދޫކުރި ވަގުތު އަލީ ޒާހިރުގެ ވިސްނުމަކީ 4.1 މިލިއަން ރުފިޔާ، 4.125 މިލިއަން 100 ރުފިޔާ އެ އަލީ ޒާހިރު އެކައުންޓުގަ ކުރިން ހުރި ފައިސާއާ އެކީގަ އެވަރު މިހާރު ހުންނާނެ އެކައުންޓުގަ. ދެން އޭގެ ތެރޭ މި ދޫކުރެއްވީ 2.3 މިލިއަން ރުފިޔާ. މި ފައިސާ ދޫކުރެއްވި ސަބަބަކީ 4 މިލިއަން ރުފިޔާ އެކައުންޓުގަ އެބަހުރި ކަމަށް ދެކެވަޑައިގެން. މިހާރު އެ ފައިސާ އަލީ ޒާހިރު ބެންކަށް ދައްކަން ޖެހިއްޖިއްޔާ، އަލީ ޒާހިރަށް ވީ ފައިދާތޯ ގެއްލުންތޯ އެ އަޅުގަނޑުމެން އިތުރަށް ވާހަކަ ދައްކަން ޖެހޭނެ ކަމެއްހެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. ހަގީގަތަކީ އަލީ ޒާހިރު އެކައުންޓަށް އެއްވެސް ފައިސާއެއް ޖަމާވެފައެއް ނެތް. ނުވިތާގަ އޭނަ ބެންކަށް 2.3 މިލިއަން ރުފިޔާ ދައްކަން މި ޖެހެނީ އޭނައަށް ނުލިބޭ ފައިސާއެއް، ތިންވަނަ ފަރާތަކަށް ލިބުނު ފައިސާއެއް. އެހެން އަލީ ޒާހިރަކީ ވެސް މި މައްސަލާގެ ވިކްޓިމެއް. ބެންކުން އެ ގޮތަށް އަޅުގަނޑުމެން މި މައްސަލަ ދަށު ކޯޓަށް ހުށަހެޅުމުގެ ކުރިން ވެސް އެ އުސޫލުން ބެންކާއެކީގަ މި ވާހަކަ ދެއްކޭތޯ މަސައްކަތް ކުރިން. ބެންކުން ދާންޖެހޭ ކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަ ރަނގަޅު ދިމާ ދެއްކުމަށް ވެސް މަސައްކަތް ކުރިން. އެހެންނަމަވެސް އަލީ ޒާހިރު އަތުން މި ފައިސާ ހޯދުމަށް ބެންކުން އެ ކުރައްވާ މަސައްކަތަކީ ބޭއިންސާފު މަސައްކަތެއް ކަމަށް އަލީ ޒާހިރު ދެކެވަޑައިގަންނަވަނީ. މި ހަގީގަތްތައް މިހެން ހުރީ. މިހާރު މި ފައިސާ ބެންކުން މި ދޫކުރެވިފަ ވަނީ އިހުމާލުން ކަމަށް ބެލި ކަމުގަ ވީނަމަވެސް، ދެން އެ މިސާލަކަށް އެ ހާލަތުގަ މި އިހުމާލުން ކަމަށް މި ފައިސާ ދޫކުރެވުނީ ބަލާ ހާލަތުގަ ވެސް، އިހުމާލުން ފައިސާއެއް ދޫކޮށްފި ކަމަށް ވެއްޖިއްޔާ އޭތި އަނބުރާ ދައްކަން ޖެހޭނެތޯ ނުވަތަ ނޫންތޯ؟ އެއީ ފުރަތަމަ ސުވާލު. ދެވަނަ ސުވާލަކީ، އެ ހާލަތުގަ މިހާރު މި ކަން ހިނގާދިޔަ ގޮތަށް ބަލާ، އެ ފައިސާ ދައްކަން ޖެހޭނީ މި އިސްތިއުނާފް ކުރާ ފަރާތުންތޯ ނުވަތަ އެ ފައިސާ ބޭންކުން އެ އާޚިރުގަ ޖަމާކުރި ފަރާތުންތޯ؟ އެހެން ދެ ސުވާލެއް މިއޮތީ. އިސްތިއުނާފް ކުރާ ފަރާތުން ފުރަތަމަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ފުރަތަމަ ހާލަތުގަ މި އިހުމާލަކުން ގެއްލިފައި ފައިސާއެއް ކަމަށް ވެއްޖާ މި ފައިސާ ބެންކަށް ލިބެން ޖެހޭނެތޯ؟ ލިބެން ޖެހޭނެ ބެންކަށް. މި ފައިސާ ބެންކަށް ދެން ހޯދާނީ ކިހިނެއްތޯ؟ އެއީ ދެވަނަ ސުވާލަކީ. އެ ސުވާލުގެ ޖަވާބުގަ މިހާތަނަށް ބެންކުތަކުން އަމަލުކޮށްފަ ހުރި ގޮތަކީ އެކައުންޓަށް ފައިސާ ޖަމާ ވެއްޖެ ކަމަށް އޮޅިގެން މީހެއްގެ އެކައުންޓަށް ފައިސާ ޖަމާ ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެ މީހަކާ ބެންކުން އެ ވާހަކަ އެބަ ދައްކާ، އެ ފައިސާ ހޯދަން. ތީ އޮޅިގެން ޖަމާ ކުރެވިފަ ހުރި ފައިސާއެކޭ. މިހާރު މި ހާލަތުގަ އެބަ އިންތޯ ބެންކުން އޮޅިގެން ފައިސާ ޖަމާ ކުރެވިފަ؟ މިސާލަކަށް ތި ކުރިން ވެސް ވިދާޅުވި ހަމަ އެ ފަރާތުން އެދުނު ފަރާތެއްގެ އެކައުންޓަށޭ ފައިސާ ޖަމާ ކުރެވުނީ ވެސް. އާދެ، ޗެކުގަ އޮތީ އަބްދުﷲ ނަސީރުގެ ނަން. ދެން ބެންކުން އެ ވިދާޅުވަނީ އަބްދުﷲ ނަސީރަށް ފައިސާ ޖަމާކޮށްދީފަވާ ކަމަށް. އެއީ އަޅުގަނޑުމެންނަށް ކަށަވަރު ކުރެވޭ މައުލޫމާތެއް ނޫން. ބެންކުން ވިދާޅުވި ވާހަކަ އަޅުގަނޑު ދެންނެވީ. ދެން އެގޮތަށް އަބްދުﷲ ނަސީރުގެ އެކައުންޓަށް ފައިސާ ޖަމާކުރެވިފަވާ ކަމުގަ ވާނަމަ، ބެންކުން މި މުއާމަލާތް ފުރަތަމަ ފައިސާ އަނބުރާ ހޯދުމުގެ މުއާމަލާތް އެންމެ ފުރަތަމަ ހިންގަން ޖެހޭ އަބްދުﷲ ނަސީރަށް. އޭގެ ވެސް އަދި ކުރިއަށް ބެންކުގެ މުވައްޒަފުންނާ އެ ވާހަކަ ހިއްސާކޮށް، އެކަމުގެ މައުލޫމާތު ބެންކުގެ މުވައްޒަފުން ކިބައިން ހޯދަން ޖެހޭ. އިއްޒަތްތެރި ފަނޑިޔާރު، 2.3 މިލިއަން ރުފިޔާއަކީ ބެންކުގެ ކައުންޓަރުގަ އިންނަ ކުއްޖާއަށް ބަދަލުކުރެވޭނެ އަދަދެއް ނޫން އެއް އެކައުންޓުން އަނެއް އެކައުންޓަށް. އެއީ ބެންކުގެ އެތެރޭގެ އިޖުރާއަތެއް ނެތި ހިނގާނެ ކަމެއް ނޫން. އެ އަދަދަކީ އެގޮތަށް ބަދަލުކުރެވިގެން ދާނެ އަދަދެއް ނޫން. މި މައްސަލާގެ ހާލަތުގަ އަލީ ޒާހިރުގެ އިހުމާލެއް ނެތޭ އަޅުގަނޑުމެން ދަންނަވާ ދެންނެވުމަށް އިއްޒަތްތެރި ފަނޑިޔާރުން ރިއާޔަތް ކުރުމުގަ މި ޒަމާނުގެ ވަސީލަތްތަކެއް ނޫން. 2016 ހިސާބުގަ މިކަން ހިނގާދިޔައިރުގަ މި އިންތިޒާމްތައް ހަމަޖެހިފައި އޮތް ގޮތަށް ރިއާޔަތްކޮށްގެން މިކަން ބައްލަވަން ވާނެ. މިހާރު އަޅުގަނޑަށް އެނގޭނެ އަޅުގަނޑު އެކައުންޓަށް ފައިސާއެއް ޖަމާވެއްޖިއްޔާ ވަގުތު. އެހެންނަމަވެސް 2016ގަ މީހަކު އެކައުންޓަށް ފައިސާއެއް ޖަމާކޮށްފަ އަޅުގަނޑު އަތަށް ދޭނީ ޑިޕޮޒިޓް ސްލިޕް. އަދި އެ ފައިސާ ރިއަލައިޒް މިވަނީ އޭގެ ދެ ދުވަހެއް ތިން ދުވަހެއް ފަހުން. އެއީ އޭރުގެ ހާލަތަކީ. އެމަ އަލީ ޒާހިރު އަތަށް ޑިޕޮޒިޓް ސްލިޕް ލިބުނީމަ މި ފައިސާއަކީ މީ މިހާރު ޖަމާވެފަ ހުރި ފައިސާއެއް ކަމަށް ބައްލަވައިގެން ޗެކު ދޫކުރެއްވި. ބެންކަށް ވެސް މިކަން ހިނގާފައި ގޮތް ރީތިކޮށް ފެންނަން އެބައޮތް. އޮއްވަ ބެންކުން ބައްލަވަން ޖެހޭ ވަރަށް ނުބައްލަވާ، އެތެރޭގަ މިއޮތް އިޖުރާއަތުގެ ތެރެއިން އެވެސް ބެންކުން ސާފުކޮށް ނުދެއްވާ މައުލޫމާތު. މީ އިއްޒަތްތެރި ފަނޑިޔާރު ދަށު ކޯޓުގަވެސް އަޅުގަނޑުމެން ކުރި ސުވާލެއް، ބެންކުގެ އެތެރޭގަ ނޯވޭތޯއޭ އިޖުރާއަތެއް، ބެލުމެއް ނޯވޭތޯއޭ، ހަމަ ޗެކެއް ހިފައިގެން އައިސް ދޭއިރަށް ޖަމާ ކުރަނީތޯއޭ؟ ބެންކުން އޭރު ވިދާޅުވީ ތިކަމާ ގުޅޭގޮތުން ދަންނަވާނެ އެއްޗެއް ނެތޭ، ތި މުއާމަލާތާ ގުޅޭގޮތުން އިތުރު ވާހަކައެއް ނެތޭ. މިކަހަލަ ގޮތަކަށް ބެންކުގަ އެ ވާހަކަތައް އެހެން ދެއްކެވިނަމަ ނޫންތޯ އަޅުގަނޑުމެންނަށް އެކަން އޮތްގޮތް އިތުރަށް ބަލާފަ އެކަމާ ގުޅޭގޮތުން އެއްޗެއް ދެންނެވޭނީސް. އެހެންވީމަ، އިއްޒަތްތެރި ފަނޑިޔާރު ތި ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ ފުރަތަމަ ކަމަކީ، އަލީ ޒާހިރުގެ އިހުމާލެއް ނެތި ބެންކުގެ އިހުމާލެއް، ބެންކުގެ އިހުމާލަކުން ބެންކަށް ފައިސާ ގެއްލިއްޖެ. ވެރިފަރާތުގެ ހައިސިއްޔަތުން އެ ފައިސާ އަނބުރާ ހޯދުމަށް ބޭނުންފުޅުވާ ކަމުގަ ވާނަމަ އޭގަ އޮތީ ދެ މަގެއް. އެއް މަގަކީ އެ ކަމުގަ އިހުމާލުވި އޭނާގެ މުވައްޒަފުން ޒިންމާ ކުރުވައިގެން އެ ލިބުނު ގެއްލުމުގެ ބަދަލު ހޯދުން. އެނޫންނަމަ، ފައިސާއެއް ޖަމާ ކުރެވުނީ ބެންކުގެ އެހެން ކަސްޓަމަރެއްގެ އެކައުންޓަށް ކަމަށް ވާނަމަ، އެ ކަސްޓަމަރާއެކީ މުއާމަލާތުކޮށް އެ ފައިސާ އަނބުރާ ހޯދުން. އެ އެކަމުގަ އަޅުގަނޑުމެން ދެކޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަށް ހީވަނީ މި އޮޅިގެން ޖަމާ ކުރެވިފައިވާ ފައިސާއެއް ނޫންކަން އެބަ އެނގޭ. އެއީ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ސްޕެސިފިކް އިންސްޓްރަކްޝަނެއް ދެއްވައިގެން އެ އިންސްޓްރަކްޝަނާ އެއްގޮތަށް އޯވަރޑްރޯ ކުރެވިގެން ޖަމާ ކުރެވިފައިވާ ފައިސާއެއް. ދެން އެ ފައިސާ ހޯދުމަށް މި އެ ފަރާތަށް އެ މިހާރު އެ ވިދާޅުވާ ވާހަކައިން ދޭހަވަނީ އެއީ ފަހަރެއްގަ ވެދާނެ ދައްކަން ނުޖެހޭ ފައިސާއެއް ކަމަށް. އެއީ ތިމަންނަގެ އެކައުންޓަށް ވަކިވަރެއް މި ޑިޕޮޒިޓް ވުމުން އޭގެ ތެރެއިން ފައިސާއެއް ދައްކަވަން އުގެ ނިޔަތުގަ ކުރެއްވި ކަމަށް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ، އެ ވިދާޅުވާ ގޮތަށް އެއީ ދައްކަން ނުޖެހޭ ފައިސާއެއް ކަމަށް ވަންޏާ، އެ ދައުވާ އަޅުގަނޑަށް ހީވަނީ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން، އެ ފަރާތުން ފައިސާ ދެއްވުމަށް އިންސްޓްރަކްޝަން ދިން ފަރާތަށް، އެ ފައިސާ ލިބުނު ފަރާތުގެ މައްޗަށް ކަންނޭނގެ ދައުވާ ކުރައްވަން ޖެހޭ. އެއީ ބެންކުގެ އިޝޫއެއް ނޫން. ބެންކަކުން ނޫން އެ ދައުވާ ކުރައްވަން ޖެހޭ. ޝުކުރިއްޔާ. ދެން އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ފާހަގަކުރައްވައިފި މިހާރު މި ފަހުން މި އަޅުގަނޑުމެން މި ކޯޓުން މައުލޫމާތު ސާފުކުރި ކުރުމާ ގުޅިގެން ހުށަހަޅާފަ މި އޮތް މި ކަރަންޓް އެކައުންޓުގެ ރޫލްސް އެންޑް ރެގިއުލޭޝަންސް މި ދަށު މަރުހަލާގަވެސް ހުށަހަޅާފަ ނުވާ މި ލިޔުމެއް ކަމަށް. މި ލިޔުމަށް ހައިކޯޓުން ރިއާޔަތް ކުރެވިދާނެތޯ ކުރުމާ ދޭތެރޭގަ އެއްވެސް މި ގާނޫނީ ގޮތުން އެކަމާ ދޭތެރޭގަ ވިދާޅުވާނެ އެއްޗެއް އެބައޮތްތޯ؟ ދެން ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތުން އެކަމާ ދޭތެރޭގަ ދެކޭ ގޮތެއް ސާފުކޮށް ބަޔާން ކޮށްދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދަށު ކޯޓަށް މި ލިޔުން ހުށަހެޅިފަ އޮއްވާ، އިއްޔެ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ހަމަ މި ނުކުތާގަ މައްސަލައެއް އެ ނިންމެވީ، އޭޖީ މެލްކޯ އެލިވޭޓަރ މޯލްޑިވްސް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް ވާސަސް އެމްވީކޭ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް. އެއީ ސުޕްރީމް ކޯޓުގެ 2021 ވަނަ އަހަރުގެ 41 ނަންބަރު ގަޒިއްޔާ. ދަށު ކޯޓުގަ ފާހަގަކޮށްފަ ނެތް ނުކުތާއެއް ހައިކޯޓުގަ އަލަށް ފާހަގަކުރުމާ ގުޅޭގޮތުން، މަތީ މަރުހަލާ ކޯޓުގަ އަލަށް ފާހަގަކުރުމާ ގުޅޭގޮތުން ނިންމެވި ނިންމެވުމެއް. އެއީކީ ކުރެއްވޭނެ ކަމެއް ނޫން އިއްޒަތްތެރި ފަނޑިޔާރު. ދަށު ކޯޓަށް ހުށަހެޅުނު ހުށަހެޅުންތަކާ ދިފާއުތަކަކީ އަސާސް ކަމަށް ބަލައިގެން ހައިކޯޓުގެ ޝަރީއަތް ހިންގަނީ. ހިންގާއިރުގަ ހައިކޯޓުގެ މި އިސްތިއުނާފީ ޝަރީއަތް ހިންގަނީ. އެގޮތަށް ހިންގާއިރުގަ ކުއްލިއަކަށް ދަށު ކޯޓުގަ ހުށަނާޅާ ނުކުތާއެއް ހައިކޯޓަށް ގެންނަ ކަމުގަ ވާނަމަ، އެ ނުކުތާގަ ހައިކޯޓު އެވަނީ ފުރަތަމަ މަރުހަލާގެ ކޯޓަށް. އެ ނުކުތާގަ ހައިކޯޓުން ގޮތެއް ކަނޑައަޅުއްވައިފި ކަމުގަ ވާނަމަ، ވާގޮތަކީ ކޮންމެވެސް އެއްފަރާތެއްގެ އިސްތިއުނާފީ ހައްގެއް ގެއްލިގެން ދަނީ. ދަށު ކޯޓުގަ އެ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އެކީ އެކަށް ބަންދުވެގެން ދަނީ. ދެން ދަށު ކޯޓުގަ މި ވާހަކަ، މި ލިޔުންތައް ހުށަނާޅުއްވާ އެމްސީބީން އޮތީ ހުށަހެޅުއްވުމަށް ފުރުސަތު ލިބި ހުށަނާޅުއްވާ ދޫކޮށްލާފަ އޮތީ. އެ މިކަމާ ގުޅޭގޮތުން ދައްކާނެ އިތުރު ވާހަކައެއް ނެތްކަމަށް ވިދާޅުވި. އެ މުއާމަލާތުގެ އިތުރު އެއްވެސް ވާހަކައެއް ނެތްކަމަށް. އެހެންވީމަ، މީ ކޯޓުތަކުގެ ގާނޫނުގަ ބަޔާންކުރޭ އަލަށް ހެކި ދަށު ކޯޓަށް ހުށަހެޅިދާނެ ހާލަތްތަކެއް. އެ ހާލަތްތަކުގެ ތެރެއިން ހާލަތަކަށް މި ލިޔުން ފެތޭތޯ ނޫންތޯ އެއީ ބެންކުން ސާބިތުކޮށްދެއްވަން ޖެހޭނެ ކަމެއް ހައިކޯޓުގެ ޝަރީއަތަށް. އެކަން ސާބިތު ކުރެވިގެން، އެސްޓަބްލިޝް ކުރެވިގެން ނޫން ގޮތަކަށް މި ލިޔުމަށް ހުއްދަ ދެއްވިދާނެ ކަމަކަށް އަލީ ޒާހިރުގެ ފަރާތުން ނުދެކެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ލިޔުމަކީ އެމްސީބީގެ ބެންކުގެ ވެބްސައިޓުގަ އާންމުކޮށް ލިބެން ހުންނަ ލިޔުމެއް. އެހެންވީމަ މީ ވަކި އެފަރާތަށް އެ ލިޔުމުގަ އޮތް އެއްޗެއް ނޭނގި، އެފަރާތަށް އެ ލިޔުން ނުލިބި އޮތް ލިޔުމެއް ކަމަކަށް ވިދާޅެއް ނުވެވޭނެ. އެފަރާތުން ކަރަންޓް އެކައުންޓެއް މި ހުޅުވަނީ އެ ބޭންކުގެ އޮންނަ ކަރަންޓް އެކައުންޓް ޓާމްސް އެންޑް ކޮންޑިޝަންސްއާ އެއްގޮތްވާ ގޮތުގެ މަތިން. އަދި ބޭންކުގެ ކަރަންޓް އެކައުންޓް ޓާމްސް އެންޑް ކޮންޑިޝަންސް އަކީ ބޭންކުގެ ވެބްސައިޓުގަ ހިމެނިފައިވާ ޑޮކިއުމެންޓެއް. އެހެންވީމަ، އެފަރާތުން އެކައުންޓް ހުޅުވީ ކޮން ޓާމްސް އެންޑް ކޮންޑިޝަންސްއެއްގަކަން ނޭނގޭ ކަމަކަށް ވިދާޅެއް ނުވެވޭނެ. އެއީ އެންމެ ފަންޑަމެންޓަލް މި އެފަރާތާ ބޭންކާ ދޭތެރޭގަ މި އުފެދިފަ މި އޮންނަ ގާނޫނީ ބަނދެވުމުގެ އެންމެ ފަންޑަމެންޓަލް އަސާސަކީ އެއީ. އެހެންވީމަ އެ އަސާސް އެއީ ހަމަ ބޭންކުގެ ވެބްސައިޓުގަ ވެސް އެވެއިލަބަލް ޕަބްލިކް ޑޮކިއުމެންޓެއް. އެ އަސާސް އެނގިވަޑައި ނުގަންނަވާ ކަމަށް ނުވަތަ އެ އަސާސަށް ރިލައި ނުކުރެއްވޭނެ ކަމަށް އެފަރާތަށް ވިދާޅުވެވޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ޝުކުރިއްޔާ ސްޓެފަނީ. މި ދެންނެވި އަސްލު އަނެއް ހައިކޯޓް މިހާރު ދަށު ކޯޓުގަ ހުށަހެޅިފަ ނެތް ޑޮކިއުމެންޓެއް މި ޑޮކިއުމެންޓް. އެ ހަމަ ފެންނަން އޮތް ހަގީގަތެއް. ދެން އެހެންވީމަ މި ހައިކޯޓަށް މިހާރު މި ޑޮކިއުމެންޓް ހުށަހަޅާ މި ޑޮކިއުމެންޓް ބަލައިގަނެ މި ކަންކަން ކުރުމާ ދޭތެރޭގަ ޝަރީއަތުން އަސްލު މި ސުވާލަކީ. ޝުކުރިއްޔާ. ހައިކޯޓަށް ދެން އަޅުގަނޑު ފަނޑިޔާރުން ކުރެއްވި ސުވާލާ ގުޅޭގޮތުން އަޅުގަނޑު އެ ޑޮކިއުމެންޓް ހުށަހަޅާފައި އޮތީ. ދެން އޭގަ ދެން އަޅުގަނޑު ގަބޫލުކުރަނީ ފަނޑިޔާރުން އެއާ މެދު ގޮތެއް ނިންމަވާނެ ކަމަށް އަދި އޭގަ ސާފުކުރައްވަން ޖެހޭ ކަންކަމާ ގުޅޭގޮތުން މި ކުރެއްވި އެއްޗެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެހެންވީމަ އޭގަ ދެން ގޮތެއް ނިންމާނެ ކަމަށް ދެން އަޅުގަނޑު ކުރިން މި ފާހަގަކޮށްލީ ހަމަ މިހާރު އެ ޑޮކިއުމެންޓް އެ މަރުހަލާގަ ހުށަ ނޭޅުމަކުން އިސްތިއުނާފް ކުރައްވާ ފަރާތް ޕްރެޖުޑިސްއެއް ނުވޭ. މިހާރު އެ އިސްތިއުނާފް ކުރައްވާ ފަރާތް ޕްރެޖުޑިސް ވާކަމަށް ވަންޏާ އެ އަދި އެހެން ނުކުތާ. އެކަމަކު އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އިސްތިއުނާފް ކުރައްވާ ފަރާތް ޕްރެޖުޑިސް ވާކަމަށް. އެއީ އަޅުގަނޑުމެންގެ މުވައްކިލާ އެ ފަރާތާ ދޭތެރޭގަ އޮތް މި ބޭންކް އެކައުންޓް ހުޅުވުމުގެ އެންމެ މައިގަނޑު އަސާސަކީ އެކަމަށް ވާތީ. ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ މައްސަލާގެ އަޑުއެހުން ހިސާބުން މި ނިންމާލީ. އިރާދަކުރެއްވިއްޔާ މައްސަލަ ވީހާވެސް އަވަހަކަށް ނިންމޭތޯ މަސައްކަތް ކުރާނަން. މައްސަލާގެ އަޑުއެހުން ނިމުނީ. އަދި މިއަދުގެ ޝަރީއަތު މަޖިލިސް ނިމުނީ.